ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ సుధా ఐడియాస్ అండ్ క్రియేషన్. అక్క చేనులో మాకు మక్క కంకులు కాసాయి. అయితే ఒక కంకిని అయితే హార్వెస్ట్ చేశాడు. ఆ వీడియో అనేది నేను చూపిస్తాను. హాయ్ ఫ్రెండ్స్, లైక్ చేయండి, షేర్ చేయండి, పక్కన ఉన్న గంట సింబల్ని క్లిక్ చేయండి. మా అక్క చేనులో ఇంకా కంకెలు ఇక కాసాయి అన్నీ కొన్ని బూరండిపోయింది. ఒకటి అది హార్వెస్టింగ్ చేద్దాం చాలి. నేనే వద్దు చెప్తాను ఇంతకునే. ఇదే ఆ కంకి నేను తెంపుతున్నా. ఇదే ఆ కంకి. దీంట్లో ఎన్ని గింజలు ఉన్నాయో చూద్దాం. ఇదిగోండి మక్క కంకి. దీనికిలో గింజలు అయ్యాయో లేదో తెలియదు, చూద్దామండి. ఇటు సైడ్ చూపించుకుంటాను. ఇక ఎన్ని గింజలు అయినాయో మనం చూస్తాం. ఇవాళ ఇటు సైడ్ ఇక్కడ చూడండి ఎలా తీస్తున్నాడో. మక్క కంకి అయింది దాంట్లో ఎన్ని గింజలు అయినాయో చూద్దాం. మక్క చెట్లలే పెట్టాడు. కాలేదు కాదు గింజలు. ఈ కంకి కాలేదు, తింటున్నాడు చూడండి. అయ్యో, మేము అనుకున్నాం ఈ పీస్ అంతా ఎండిపోయింది, కంకిలో గింజలు వచ్చినాయని. కాకపోతే గింజలు అయితే కొన్ని అయితే సూపర్ ఉంది. చూడండి ఫ్రెండ్స్, కొన్ని వచ్చినాయి. ఇంకా అయితే కంకులు ఉన్నాయి, మళ్ళీ హార్వెస్ట్ చేసినప్పుడు చూద్దాం. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, పక్కన బెల్ సింబల్ని క్లిక్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్, బాయ్ బాయ్. హాయ్ ఫ్రెండ్స్, మా అక్క పొలం iPad.